އަޅުގަނޑުގެ ވާހަކަކޮޅު ފަށަމުން އަޅުގަނޑު ދަންނަވާނީ ވަރަށް އުފާވެއްޖެ، ވަރަށް ގިނަ އަދަދެއްގެ ބޭފުޅުން މިރޭ ވިލިނގިލީން މިތަނަށް ވަޑައިގަންނަވާ، އަޅުގަނޑުމެންގެ އެންމެ ފަހު ކެމްޕޭން ޖަލްސާގަ ބައިވެރިވަޑައިގަންނަވަމުން ގެންދަވާތީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތިޔަ ހުރިހާ ބޭފުޅުންނަށް. ތިޔަބޭފުޅުންގެ ތި ތާއީދާ، ތިޔަބޭފުޅުންގެ ތި އުއްމީދުތައް އިރާދަކުރެއްވިއްޔާމު އަޅުގަނޑު ހާސިލް ކޮށްދޭނަން ތިބޭފުޅުން. އަޅުގަނޑުމެން ކެމްޕޭން ފެށިގެން މިހާ ހިސާބަށް އާއިރުގަ އަޅުގަނޑުމެން މިއައީ އަމާންކަމުގެ ވާހަކަ ދައްކަމުން، އަމާނާތްތެރިކަމުގެ މުހިއްމުކަމުގެ ވާހަކަ ދައްކަމުން، ތެދުވެރިކަމުގެ މުހިއްމުކަމުގެ ވާހަކަ ދައްކަމުން. މިހާ ހިސާބަށް އާއިރުގަ އަޅުގަނޑުގެ ވާދަވެރިޔާ ދައްކަވަނީ އިޤްތިޞާދުގެ ވާހަކަ، ޒުވާނުންގެ ވާހަކަ. މިއަދު އަޅުގަނޑުމެން ބަލާލަމާ ހިންގަވާ ކިހާ ހިސާބަކަށްތޯ މިހާރު މި އާދެވުނީ އަޅުގަނޑުމެން ކެމްޕޭނުގަ؟ އަޅުގަނޑުމެން ކެމްޕޭނުގަ އަމާންކަމުގެ ވާހަކަ ވެސް ދައްކައިފި، އެތައް ވާހަކައެއް ދައްކައިފި. އެކަމަކު މިއަދު ކެމްޕޭނުގެ އެންމެ ފަހު ދުވަހާ ހަމަޔަށް އާއިރުގަ މީގެ ހައްގަށް އަސްލަށް މިއޮތީ އައިއްސަ. ކޮބާތޯ އަސްލަކީ؟ މިއަދު މި ހިނގާ ވާދަވެރިކަމަކީ އުމަރު ނަސީރާ އަބްދުﷲ ޔާމީނާ ދޭތެރޭ ހިނގާ ވާދަވެރިކަމެއް ނޫން. މިއަދުގެ ވާދަވެރިކަމަކީ އަމާންކަމާ އިޤްތިޞާދާ ދޭތެރޭ ހިނގާ ވާދަވެރިކަމަކަށް ވެސް ނޫން މި ވަނީކީ. މިއަދުގެ ވާދަވެރިކަމަކީ ކޮރަޕްޝަންއާ އަމާނާތްތެރިކަމާ ދޭތެރޭގަ ހިނގާ ވާދަވެރިކަމެއް. އަޅުގަނޑުމެން ކޮރަޕްޝަން ފުނޑުފުނޑުކޮށްލުމަށްޓަކާ އަމާނާތްތެރިކަމުގެ ދަންމަރު ހިފައިގެން އަޅުގަނޑުމެން މި ކެމްޕޭނުގަ ހިނގައިގަތީމާ، ކޮރަޕްޝަންގެ ކިއްލާތަކުގެ ބިންގަރާހާ އެއްކޮށް ގުޑައިފި. ބިންގަރާހާ އެއްކޮށް ގުޑައިފި. ކޮރަޕްޝަންގެ ކަނޑުތައް ތެޅެން ފަށައިފި. އެތަން މިތަނުގަ ތިބި ބޮޑެތި ސިންގާ ކޮރަޕްޓް މީހުން ރައްޔިތުންގެ މަޖިލިސްގެ އިނާޔަތުގެ ބިލްގެ ފަހަތަށް ވަދެ ފިލާ ތިބި މީހުންތައް ނުކުމެ އެންމެން އެއް ކުޑައެއްގެ ދަށަށް ޖަމާވެއްޖެ. އެންމެން ކަޅު ކުޑައެއްގެ ދަށަށް ޖަމާވެ، އެންމެން ވެގެން ކަޅު ވަލެއްގަ ހިފައިފި. އެކަމަކު އަޅުގަނޑު ތިބޭފުޅުންނަށް ޔަގީންކޮށްދޭނީ، މާދަމާ 30 މާޗުގަ މިނަގާ ވޯޓުގަ ކޮރަޕްޝަންއާ ދެކޮޅަށް އަމާނާތްތެރިކަމުގެ ހުދު ވާ އަޅުގަނޑުމެން ދަމާ ކޫއްތާ ގެންނާނަމޭ އިރާދަކުރެއްވިއްޔާ. މި ރާއްޖޭގެ އެކި ކަންކޮޅުގަ ތިއްބެވި، މި ރާއްޖޭގެ އެކި ކަންކޮޅުގަ ތިއްބެވި އަމާނާތްތެރިކަމުގެ ހުރިހާ ބޭފުޅުން އަޅުގަނޑާއެކުގަ ނުކުންނަވާ، އަޅުގަނޑުގެ ހުދު ވަލުގަ ހިއްޕަވާ. މި ވާ އިރާދަކުރެއްވިއްޔާ، މިފަހަރު އަޅުގަނޑުމެން މި ވާ ނުގެނައި ކަމަށް ވަންޏާމު، ދެން މި ވާ އަޅުގަނޑުމެން އަތަކު ނުޖެހޭނެ. މިފަހަރު އަޅުގަނޑުމެން އަތުން މި ހުދު ވާ ދޫވެއްޖިއްޔާ، މި ގައުމު ދުވަހަކުވެސް ނުދެކޭ ވަރުގެ އަނދިރި ކޮރަޕްޝަންގެ ވަޅުގަނޑެއްގެ ތެރެއަށް އަޅުގަނޑުމެންގެ ގައުމު ވެއްޓިގެންދާނެ. އަޅުގަނޑު އެހެންވެގެން ހަމައެކަނި ޕީޕީއެމްއަށް ތާއީދުކުރާ ބޭފުޅުންނަކަށް ނޫން މި ދަންނަވަނީ، ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުގަ ތިއްބެވި އަމާނާތްތެރިކަމާ ތެދުވެރިކަމަށް ވަކާލާތު ކުރައްވާ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު މި ގޮވާލަނީ، މާދަމާ އަޅުގަނޑުމެންގެ ހުދު ވަލުގަ އެމީހަކަށް ހިފުނު ގޮތަކަށް އެމީހަކު ހިފާދޭނެ. މިއީ އަޅުގަނޑުމެންގެ މުޅި ގައުމު ސަލާމަތް ކުރުމަށް. މިއީ އަޅުގަނޑުމެންގެ މުޅި ގައުމު ސަލާމަތް ކުރުމަށް އަޅުގަނޑުމެން ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. މާދަމާ އަޅުގަނޑުމެން އަތުން ވާ އެއްގޮތަކަށް ވެސް ދޫވެގެން ގޮސްގެން ނުވާނެ. އެކަމަކު ތިބޭފުޅުންނަށް އަޅުގަނޑު ދަންނަވާނީ އުއްމީދީ ވާހަކައެއް ވަރަށް. އަޅުގަނޑުމެން ރާއްޖޭގެ ކަންކޮޅުގަ މިދަނީ ސަރވޭތަކާ އެއްޗިހި ހަދަމުން މި ކެމްޕޭން ހިނގަމުން ދާއިރުގަ. އަޅުގަނޑު ފުރިހަމަ އިތުބާރާއެކުގަ ތިބޭފުޅުންނަށް މި ދަންނަވަނީ، އިރާދަކުރެއްވިޔާ މާދަމާގެ ވޯޓް އަޅުގަނޑުމެން ކާމިޔާބު ކުރާނަން، ހައްގަށް ނަސްރު ދެއްވާނެ މާދަމާ. މާދަމާ އަޅުގަނޑުމެންގެ މެމްބަރުން ވޯޓްލާން ނުކުންނަވާފަ، ވޯޓް ލައްވަންވީ ކޮރަޕްޝަނަށްތޯ ތިމަންނަ ވޯޓްލާނީ، ތެދުވެރިކަމަށްތޯ ތިމަންނަގެ ވޯޓްލާނީ؟ އެއީ މާދަމާ ތިބޭފުޅުން ނިންމަވަންވީ ކަމަކީ. ތެދުވެރިކަމަށް ވޯޓްލައްވާ ބޭފުޅުން، އަމާނާތްތެރިކަމަށް ވޯޓްލައްވާ ބޭފުޅުން ކެނޑިޑޭޓް ނަމްބަރު 2ގަ ފާހަގަ ޖައްސަވާ. މި ގައުމުގަ ކޮރަޕްޝަންގެ ބޮޑެތި ސިންގާ ހާލިތައް ހަދައިގެން ތިބި މީހުން އެއްކުޑައިގެ ދަށަށް ޖަމާވެގެން، ތެދުވެރިކަމާ އަމާނާތްތެރިކަމަށް މިދޭ ހަމަލާ މާދަމާ ޖެހޭނެ ވޯޓަކުން ތާ އަބަދަށް ބަލިކުރަން އަޅުގަނޑުމެން. އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑުގެ ވާދަވެރިޔާގެ ފަރާތުގަ ތިބި ހުރިހާ ބޭފުޅުންނަކީ ކޮރަޕްޓް މީހުންނެކޭ ނޫން. ވަރަށް ރަނގަޅު، ވަރަށް އިޚްލާޞްތެރި ބޭފުޅުން ވެސް އެ ފަޅީގަ އެބަ ތިއްބެވި، އޮޅިގެން އެ ފަރާތަށް އެރިފަ، ހައްގުގެ މަގު އޮޅިގެން އެ ފަރާތަށް އެރިފަ ތިއްބެވި. އެކަމަކު، އެ ވަލުގެ މުގުލުގަ ތިއްބެވި ބޭބޭފުޅުންނަށް ބޭބޭފުޅުންނަކީ މިހާރުވެސް ކޮރަޕްޝަންގެ ޙުކުމްތައް އައިސް ތިބި ބޭބޭފުޅުންނާ، ކޮރަޕްޝަންގެ މައްސަލަތައް އެންޓި ކޮރަޕްޝަންގަ ހިނގަ ހިނގާ ހުރި ބޭބޭފުޅުންނާ، ކޯޓުތަކަށް ދަމަދަމާ ތިބި ބޭފުޅުންނާ، ކޯޓުތަކަށް ދަމަން ތައްޔާރުވެ ތިބި ބޭފުޅުންނާ. މީ އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ. މި ރޭސް ފެށުނީ އަމާންކަމާ އިޤްތިޞާދުންނޭ، މި ރޭސް މި ނިމެނީ ކޮރަޕްޝަންއާ ތެދުވެރިކަމުގެ ރޭހަކަށް ވެގެންނޭ. މާދަމާ އަޅުގަނޑު ޕީޕީއެމްގެ ހުރިހާ މެމްބަރުންނަށް ދަންނަވާނީ، އަޅުގަނޑާއެކު ނުކުންނަވާ، ތެދުވެރިކަމާ އަމާނާތްތެރިކަމަށް އަޅުގަނޑަށް ވޯޓް ދެއްވާށޭ. އަޅުގަނޑުމެން ކުޅަ ވަރަށް ގިނަ ކަންތައްތަކެއްގެ ވާހަކަ މިތާ ދައްކައިފި. ތިމަރަފުށީގެ ގޮނޑީގެ ވާހަކަ ވެސް ވަރަށް ގިނަ ފަހަރަށް ދެކެވިއްޖެ. އަޅުގަނޑު ހަމަ ތިމަރަފުށީގެ ގޮނޑީގެ ވާހަކަ ދައްކާ ކޮންމެ ފަހަރަކު އެބޭފުޅަކަށްޓަކާ އަޅުގަނޑުމެން ހަމަ ފަޚުރުވެރިވާ، އެބޭފުޅަކަށް އަބަދުވެސް ޝުކުރު ޙައްޤު ލޯޔަރު ވައްޑޭގެ މަތިން އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހޭ. އެމަނިކުފާނު ވަނީ އަޅުގަނޑާއެކުގަ ތިމަރަފުށި ގޮނޑި ހުސްކޮށްލުމުގަ ވަރަށް ގިނަގުނަ މަސައްކަތްތަކެއް ކުރައްވާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެންގެ ވަހީދު. ހަނދުމަފުޅު ހުންނާނެ، ދިވެހިރާއްޖޭގަ ހުރި އެންމެ ބޮޑެތި މައްސަލަތަކަކީ މަސްތުވާއެއްޗީގެ މައްސަލަޔާ އަމަންއަމާންކަމުގެ މައްސަލަ. މާދަމާގެ ވޯޓުގަ ތިޔަބޭފުޅުން ނިންމަވަންވީ، މި ގައުމުގަ މަސްތުވާއެއްޗިހި އިތުރަށް ކުރިއަށް ދާންވީތޯ، ނޫނީ މަސްތުވާއެއްޗީގެ ހާލިތައް ފުނޑުފުނޑުކޮށްލަންވީތޯ، މީ މާދަމާގެ ވޯޓުން ނިންމަވަންވީ ކަމަކީ. މި ގައުމުގަ ވަޅިއަޅާ، ކަޓަރުއަޅާ ހަދަމުން ގެންގޮސް، އެތައް ޒަމާންތަކެއް ވަންދެން ގެންގޮސް،